হ্যাঁ রোকেয়া, কি রে? তোরে কোন কাল ধরি ফোন দিতে আছি, তুই ফোন ধরস না কিল্লাই? ফোন ইয়ান তুলতে তোর এতক্ষণ লাগে কিল্লাই? কবার হর তুই কল দিচ্ছ? আচ্ছা, আচ্ছা, তই তুঁই এনে চেতো কিল্লাই? আঁর বিয়া ঠিক অই গেছে, ওই ঘরর মইধ্যে মানুষ মেহমান আছে, এল্লাই এনে ফোন ইগা ধইত্তে দেরি অই গেছে। আর আঁরে অন ঘরত্তুন এত বেশি ফোন ধইত্তে দে। তই তুঁই এনে চেঁতি যাও কিল্লাই? তোঁয়ার প্রেশার এত হাই অই যায় কিল্লাই? কি, তোর বিয়া ঠিক অই গেছে মানে? তুই আঁরে হুনাইছস তুই কতক্ষণ একেন? তুই প্রেম গইজ্জস তার লগে, অইন্য জাগাত তোর বিয়া ঠিক অইছে মানে? তুই কি মাথাত তুল, আত তুল বাড়িত মারি না, কথা এনা কচ্ছি কিন্তু। আচ্ছা, আচ্ছা, ঠিক আছে। আচ্ছা, হুনো, তুঁই মাথা গরম গরিও না। তুঁই এত গরম অইও না, ওই আঁর আম্মা আছে না, আঁর আম্মা কয় আঁই যদি বিয়া না গরি তাহলে একটা কিছু গডা লাইবো, আর দি তই আঁই আঁর আম্মারে কোন হাইম, তুঁই এক্কানা ঠান্ডা অও, ঠান্ডা অই কথা। হ্যাঁ, তো তোর প্রেম গরনর টাইমে তোর মা বাপর কথা মনে আছিল না যে তোর মা বাপে যিয়ানো বিয়া দিবো তোর হিয়ানো বইতে? তুই 3 বছর আঁর লগে প্রেম গইজ্জস কিল্লাই? তুই আমারে নিঃস্ব গরি দনে এই কথা কইতে আসছ। না রোকেয়া, আরো হুনো, এরম গরিও না। মা বাপে একদিন মানি নিবো, তুই আঁর লগে রাজি অ। আঁই চলি আইতে আছি, চলি আইতে আছি, তুই এরম গরিও না, আঁই ঢাকাত্তুন চলি আইতে আছি, তুই এই বিয়া ভাঙ্গি দে, এই বিয়া ভাঙ্গি দে। না, তুঁই অনরে এনে ইমোশনাল ব্ল্যাকমেইল গরিও না। বিয়ার আগে ওই এরিনা বেকের প্রেম টেম থাকে, 1 বছর, 3 বছর, 5 বছর এরিনা বেকের থাকে। অনে এত কথা কই লাভ নাই, তুঁই তোর মতো জীবন গোছাই লও। বিয়ার আগে এরিনা বেকে কদুর টুকিটাকি প্রেম গরে। তুঁই অন তোর মতো গোছাই লও, আঁরে অন আঁর মতো থাকি। ওই হুনো, বিয়ার আগে এরিনা 2-1 বছর বেকের প্রেম ভালোবাসা থাকে। আইজকের হরত্তুন তোর লগে আঁর লগে কোনো ভালোবাসা নাই, আঁর লাই যিয়ানো হোলা ঠিক অইছে, আঁই হিয়ানো বিয়া গরি। হ্যাঁ, তোরা মাইয়াগুন তো এরকম, এটা জানি, এটা আঁই অবাক অনর মতন কিছু না। প্রেম গরনর টাইমে তোগো ইগিন মনে থাকে না, তোরা এতিম থাস। ইয়ার হরে মা বাপর পছন্দ মতো বিয়া গরিবি, ভালা কথা। আর আঁর প্রতি আইজকের হর ধরি তোর ভালোবাসা নাই, এটা আঁই বুঝিম। তো তুই আইজকে বানা কিল্লাই shirt colour change গইজ্জস তাইলে?